আসসালামু আলাইকুম। আইজ যে আমি বইছি মানে একটা জিনিস কইবার লাগিন, বুঝছো নি? কত কিমান খারাপ পাইবা আর কত কিমান বালাও পাইবা, কইতাম পারিয়ার না ইখান। আইজ আমি কমসে কম আমার জিন্দেগির 16-17 বছর আমি বারা কাটাইছি, বুঝছো নি? আইজ ইদর টাইম আইছে, তো ইদর সময় মানে তো বাজার আটো আমরা মা অকলে, বাপ অকলে, ফুড়িন্তরে, মানে হর সারারেও লইয়া আমরা বাজার আটো যাই, ইয়ে করি, বুঝছো নি? লেকিন বেশিরভাগে নানি ফুড়িন্তরে সিরিফ 100%-র মাঝে 1% ফুড়িন্তরে লইয়া মা বাপে বাজারো যাইতে সময় বুরকা সুরকা ফিন্দাইয়া লইয়া যায়। আর বাদ বাকি সারাই তা আনা বুরকায়, বুঝছো নি, যায়। কি দেখিয়া নানি কিছু একটা নিজর মানে একটা কিলা কিলা লাগে, বুঝছো নি? কিতা লাগিন বারা দেশো ইলান নাই, আমি বারা দেশো বাজার করছি, আমরা মুসলমান ফুড়িন মাত্র সিরিফ 1% কিবা 2% পাইবায় মাত্র আনা বুরকায়, বুঝছো নি? আর সব বুরকা ফিন্দিয়া বাজার কররা রে বা। আমরা ইতাত মানে কিতা বাজার কররা বেটিন্তে, বুঝছো নি? বারা জাগাত আমি দেওবন্দর লাখান জাগাত রইয়া আইছি, বুঝছো নি? হতা জাগাত রে বা বেটাইন্তে বাজার কম করইন, সব বেটিন্তে করইন, বুঝছো নি? মিনা বাজার আছে বেটিন্তর, বুঝছো নি? মিনা বাজার বেটিন্তে করইন, বুঝছো নি? সব জিনিস বেটিন্তে করইন, লেকিন বুরকা লইয়া করইন। একটা হদিস শুনছিলাম রে বা, বহুত মজা লাগছে, যেন তুমরা যেতা মনে চায় ওতা করো, লেকিন তুমরা তেবউ তুমরা নমাজো আসো। তো ওলা অইগেছে গিয়া মানে আমরার বুরকাগু আমরা যদি ওলা ও হিসাবে যদি চাইতাম নানি, তে বহুত একটা বালা লাগলো অনে, বুঝছো নি? আমি ই জিনিসটার মাঝে বহুত গর করি যেন আমরা যেতা মনে চাই ওতাউ করি। দেখো, কে গুনাগার আর কে জন্নতি আর কে জাহান্নামি, ইগু তো ইয়ে করনেওয়ালা আল্লাহ নানি। লেকিন বুরকা ইগুরে আমরা যখন ইলা যদি ইয়ে করতাম পারি নানি, তে কত বালা লাগবো, বুঝছো নি? এই যে আমরা যেতাউ করি, লেকিন আমরা বারা যাইতে সময় আমরা বুরকা ফিন্দিয়া যাওয়া জরুরি, বুঝছো নি? এই যে জোয়ান জোয়ান ফুড়িরে আনা বুরকা ফিন্দাইয়া লইয়া বাজারো যাওয়া, এগু দেখিয়া নানি ওলা অজিব লাগে, অজিব, বিলকুল অজিব লাগে। খারাপ পাইও না আমারে, বুঝছো নি? আমি যেন ইখান কইছি যেন, এই যে ফেসবুকর মাঝে ইখান কইয়ার বা ইনস্টাগ্রামও বা কইয়ার, বুঝছো নি? লেকিন বাদ লাগে, ওলা বহুত বাদ লাগে দেখতে, বুঝছো নি? প্লিজ, যার সহি লাগে নানি, থুড়া এক 10 বছরর হুরুতা, 10-11 বছরর হুরুতা বা জোয়ান অইযাইন হুরুতা, বুঝছো নি, ফুড়িন। তো 10-11 বছর থাকি বুরকা ফিন্দাইবার কোশিশ পয়লা শুরু থাকি আমরা যদি করি নানি, তে আমরার ফুড়িন্তে সারা জিন্দেগি বুরকা ফিন্দিবা, বুঝছো নি? আসসালামু আলাইকুম গাইস, কিতা খবর সবর? রমজান মুবারক সারারে। সেলাই করতে করতে, বুঝছো নানি, ভুক লাগি গেছে। আর আইয়া এখন ভাত খাইতাম, বুঝছো নি? কই ফতা অইযিবো, ফতার তো আর টাইম অই গেছে গিয়া। আইয়া শাক পাইছি, বুঝছো নি? ও দেখো শাক, বেহিসাব খানি। আরো আছে ইফতারর ফেন কচু চাটনি, ও দেখো। ফেন কচু চাটনি খাও তো সারা একবার, খুব মজা লাগে খাইতে, বুঝছো নি? আর ইবায় আছে আমরার বউল। তা আইছে বাপর বাড়ি থাকি।